아브라가 너르 기름이 오르다 아브라가 너르 기름이 오르다 아브라가 너르 기름이 오르다 아브라는 기름이라는 명사입니다. 가는 주격을 나타내는 조사이고 이 가라는 의미입니다. 노르는 타다 오르다 라는 동사입니다. 기름이 오르다 라는 의미입니다. 물고기 등의 지방분이 풍부하여 아주 먹기 좋은 시기를 말합니다. 또 다른 의미로는 사람이나 일 등이 정점에 이르러 활기나 기운이 넘쳐나는 시기를 나타냅니다. 아브라가 너르 기름이 오르다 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 다음 영상에서 만나요.